아시아의 프린스 이강수가 나를 연기하고 있다. 작가님 그 대중의 관심이 대단한데요. 공인이란 대중의 관심을 피할 수 없는 숙명이죠. 아이, 늦은 시간에 무슨 결혼식이야, 결혼식을. 네, 결혼식 잘 봐잖아. 뭐야? 잘생긴 바보. 애봉 씨 있잖아요. 그 웹툰 보면은 막 엄청 먹고 막 과격하신 것 같던데. 석이 너도 가만히 있지 마. 제 캐릭터들 중에서 애봉이가 가장 비슷해. 돈만 잘 벌면 장땡. 맞는 말 아닌가? 다 돈 벌자고 하는 일인데. 인간아, 조치킨으로 안 뛰어가? 망하고 싶어. 쫄딱 망하고 싶어. 그 겨드랑이 림프 마사지 있지? 그거 혈액순환에 그렇게 좋대. 너 나중에 한번 해봐줘. 아이 진짜 형 왜 이러는 거야? 나 혼자였으면 결코 해낼 수 없었을 이 모든 시간들. 내가 만든 세상. 마음의 소리. 리부트.